안녕하세요. 오늘 타이타닉 여주인공 역을 맡은 케이트 윈슬렛 해줘 자기요. 자 컴백! 남자친구 지금 게임하고 있던데요? 남자친구가 우체보여서 우체보라고요? 택배에 갔습니다. 아무튼 한 만큼 오늘 아주 즐겨보도록 하겠습니다. 할렐루임 파티. 제가 스윙주기예요. 구미어 꼬리 박수 가지고 바꿨어요. 꼬리 박수 있어요. 아직 메이크업 안 했어요. 미니언트. 미니언트 좀 다 하고 있어요. 나가 이 노란색 몰아도 쓰고 안경까지 쓰고 장갑도 이렇게 써야 되고. 제가 할로윈 처음이에요. 할로윈 파티. 그래서 이 밤에 좀 귀여운 거 할 것 같아요. 오 안녕하세요. 배고프다. 오 요 왓사 맨. 배고프다. 예아. 안녕하세요 여러분. 안녕하세요 여러분. 저 오늘 떡은 여자친구 없잖아요. 그래서 오늘 같이 가르고 있습니다. 몬아리샤. 사앤돌. 리유닌. 나는 아림 진짜 다른데이다. 이 제장에 대한 봐봅시다! 야! 안녕하세요. 고통! 마이클 잭슨을 좋아하는 샤오랑이예요 아 저기 우리 그 항상 저희를 위해서 이제 열심히 정말로 일을 해주시는 저희 우채이 분님이세요 네 아 너무 멋있으세요 네 항상 저희를 위해 수고해주셔서 감사드립니다 네 118 와 정말 감사합니다 네 앞으로도 고생 많이 해주세요 네 네 네 저 우채 분님을 위한 이거 사과도 있어서 네 맛있게 드세요 네 뭐야 내 팬지 누가 폈어 혹시 저 괴도키드가 혹시 저 괴도키드가 우리 우채 분님 편지를 낚아채드나요? 어떻게 하십쇼 안녕하세요 저는 토니 친구 나와요 자니에요 자니? 자니가 어디 아 여기 있구나 자니 자니 제가 직접 방지한 거예요 아 토니도 여기 내 친구 토니가 또 있거든요 이게 어 전하 성훈이 만족한 거 아니야 어 그 친구 아니야? 그 마늘 먹고 마늘 먹다가 도망간 호랑이 아니야? 아직 준비가 안 됐어요 칸달프 근데 원래 근데 원래 칸달프를 하려고 했던 거 아닌데 나는 멋진 마법사를 하려고 했었거든요 근데 그걸 알고 보니까 칸달프였더라고요 그래서 어떻게 할까 지금 고민이 나왔어요 자 오늘은 할로윈 드디어 오랜만에 약 1년 만에 할로윈을 왔는데요 자 오늘은 내 이름은 남도일 씨를 한번 만나보겠습니다 안녕하십니까 어? 당신은 내 이름은 남도일 내 이름은 대도코난 형 이름은 그냥 마크인데 오늘? 어 편지 왔어요 내 이름은 내 이름은 내 이름은 남도일 감정자 아 나 끝까지 안 했다고 내 이름은 내 이름은 남도일 감정자 좋아 스윙 스윙조 저는 요 어 근데 이 귀가 상당히 매력적이네 이거 귀에 닿기는 거 아니에요 귀가 귀가 네 개시네 하하 아 인간 하하하 인간 동물이기 이거는 보면 안 돼 이거 이거 그거 뭐 딱 없어서 이거 코스프레이 어? 잭! 그리고 우리 지금 커플 나 나 나 너무 많으면 안 돼 너 인간 이렇게 잡아야 돼? 어 나 많으면 악수 지금 이렇게 다들 하나 각자 각자 컨셉에 맞춰서 이렇게 만들었는데 한번 지금 제가 소개해보도록 하겠습니다 아 토르 토르 컴온 토르 오랜만이야 잘 지냈어? 네 뭐하고 지냈어? 방금 그 세이프 더 월드 세이프 더 월드 다 했어? 방금 왔어 밥 먹었어? 방금 왔어 방금 왔어 방금 왔어 밥 못 먹었어? 안녕하십니까 네버랜드에서 어제 휴가하고 왔습니다 네 오늘 잘 보여줘요 오늘 진짜 컨셉이 너무 좋은데? 오늘 진짜 컨셉이 너무 좋은데? 오늘 진짜 컨셉이 너무 좋은데? 어 좋아 이건 뭐 어디였습니까 좋아 저는 그거는 무슨 의미를 좋아하는 것이야 이건 무슨 의미를 좋아하는 것이야 일단 우리 앞면상 칠 때도 형은 뒷짐지고 할 거니까 그럼 어떡해 이거 찍을 때 저요? 저 뒷짐지고 걸어다닐 생각이었는데 계속 뒷짐만 찍어 다리만 안 말고 아이고 오케이 1분은 러데이도 진행되고 우리 이메인하는 이제 강날리 가 있으니까 여러분 또 보세요 듣고 있죠? 예 네 동작 많이 온거죠? 제가 직접 그렸어요 태혜경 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 안녕하세요 우리 힘팍 중이에요 1. 2. 1. 이틀은 신내버라! 이틀은 신내버라! 먼저 소리 질러! 해피니아로이! 너무 아름다워 별빛에 물들어 너 나를 바라보며 멈춘 시간 밤새 빛을 내는 이 도시와 끝이 나지 않은 우리들의 이야기 You're my girl 네 영건이 좋아 너와 간형으로 걸어 다녀 이곳저곳만 석구석 서울 안 보파 Flash that we gonna be, swim in the sky Road to 34, 거리 걷니어 걸어가 Go left right out, 파색이고 crazy right 제가 머리도래 맥껏 묶어 왜 영원한 어디든 몰아든 재밌을걸 Babe 하늘 위 바다 위 우리는 항해할걸 New way Yeah 너무 아름다워 별빛에 물들어 넌 나를 바라보며 멈출 시간 밤새 빛을 내는 이 도시와 끝이 나지 않은 우리들의 이야기 지금 우리 이야기 지금 우리 이야기 지금 우리 둘의 이야기도 바로 바로 확 터지는 밤 지금 우리 둘의 이야기도 그래서 우리의 이야기도